พี่น้อง มาฟังข้อคิดดีๆ จากแอน อรดี ซูเปอร์สตาร์เมืองไทยอีกคนหนึ่ง ศิลปินที่กำลังมาแรงในช่วงเวลานี้ พี่น้องเอ๋ย ลาวโพสต์ว่าจั่งซี้ล่ะ ถ่อมตัวเองไว้ดีที่สุด เรารู้ว่าเราเกิดมาจากไหน เกิดมาจากดิน อย่าลืมตัวเอง เกิดมาจากดิน อย่าลืมตัวเอง ว่าเจ้าของมาแต่ดินน่ะ ลาวนี่ก็บ่ใค่ลืมเจ้าของเด้พี่น้อง เห็นบ่ ลาวให้แม่ลาวเลี้ยงลูก น้องเพชรน้องพลอยก็เลี้ยงแบบบ้านๆ ชีวิตลาวก็ติดดินแบบบ้านๆ พี่น้องเอ๋ย มาจากดิน อย่าลืมตัวเอง อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมคนรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน อย่าได้ไล่ลืมถิ่มพงพันธุ์เสื้อเก่า อย่าได้หลงกะเว้าซุมเสื้อผู้อื่นดี เสื้อชาติแห้งอย่าเหม็นสาบกุยกัน เกิดเป็นลาวอีสานให้ฮักแพงกันไว้ ซั่นตั๊ว เพิ่นว่านั่นนะ ข้อคิดดีๆ จากแอน อรดี พี่น้องเอ๋ย น้อยบ่ทันนานผันมีโพสต์ ลาวโพสต์ข้อความว่าจั่งซี้ล่ะ อาชีพนักร้องคือการใช้เสียง เวลาพักควันฝุ่นบุหรี่ หรือหลายคนแพ้อะไรต่างๆ เข้าใจคนทำงาน เห็นใจคนจ้างทุกอย่างมากๆ ขออภัยด้วยนะคะ เดือนนี้แน่นไปหน่อย งานลาวหลาย งานลาวหลาย บ่ได้โทษผู้ใด เพราะไม่มีใครอยากให้มันเกิด แต่ดีใจที่ได้รับใช้ และจะทำหน้าที่ให้ดีที่สุด เสียงบ่มี เสียงบ่มี แต่ขอแค่ได้เจอหน้ากับพ่อมี จุดๆๆ นั่นแหละ มันหมายถึงความรับผิดชอบของเรา หน้าที่ทำได้สมบูรณ์แล้วนะ อย่าไปคิดนู่นนี่นั่นให้มันหลายอย่าง คนเราบ่ได้มีไผดีกว่าไผ ด้อยกว่าไผเกินกันหรอก นึกถึงสิ่งดีๆ โลกสิได้น่าอยู่ อย่าจับผิด ทำไม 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 โอ้ย บ่ได้เฮ็ดหยังพอดี สรุป เสียงแหบหลายมื้อแล้วเด้อจ้า ขอโทษหลายๆ หน้าผมสุดจัดเต็มคือเก่า บ่คือเก่าแต่เสียง มันบ่ได้นอน ดื่มแน่อยู่ เพราะต้องสู้กับคน อย่าเอาคนบ่อยู่ก็ว่าอีก นั่น สรุป ต้องอธิบายทุกอย่างเพื่อให้เข้าใจมุมคนทำงานเนาะ อย่ามีคำถามอีกเด้อ คันมีสิส่งค่ารถให้มาอยู่นำกัน สิได้ฮู้ว่าแอน อรดีเป็นจั่งใด อย่าสู่มีคำถามหลาย ทำไม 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 โอ้ย เนาะเฮ้ย มันก็บ่มีความสุขล่ะ สิมาถามนั่นถามนี่ สิมาจับจ้องจับผิดกันอยู่นี่ บ่ได้เฮ็ดหยังพอดี พะนะว่าเสียงแหบแน่ ช่วงนี้น่ะ งานหลาย งานแน่นไปหน่อย แล้วก็บ่ค่อยได้นอน ว่าซั่นว่านั่นน่ะ เห็นใจแน่ เห็นใจศิลปินแน่ คนทั้งหลายเอ๋ย ฝุ่นก็หลาย ควันก็หลาย บุหรี่ก็หลาย โอ้ยเนาะ ในผับในบาร์ลางเทื่อก็หลายอีหลี พี่น้องเอ๋ย เป็นห่วงรักษาสุขภาพเด้อล่ะเด้อ ช่วงนี้บุกงานอีหลี งานลาวหลายเนาะ น้อยบ่โดนกัน ไปผับนั่น ไปผับนี่ ไปบาร์นั่น น้อยบ่โดนก็ได้มาขึ้นเวทีหมอลำกับผัวกับสามี พี่น้องเอ๋ย เป็นกำลังใจให้เด้ออีหล่าเด้อ กำลังดังเนาะ งานก็เลยเข้าหลาย น้ำขึ้นให้รีบตัก แต่ตักก็ให้เบิ่งรักษาสุขภาพเด้ออีหล่าเด้อ เป็นห่วง จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ